নমস্কাৰ। ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া আগবাঢ়িছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। ধনশিৰি দুখীয়া হিতাধিকাৰী চাউল অবৈধ বিতৰণক লৈ সৃষ্টি হয় এক হুলস্থুলীয়া পৰিৱেশ। দীৰ্ঘদিন ধৰি বিতৰণ দুখীয়া হিতাধিকাৰীৰ নামত অহা অতিৰিক্ত চাউলখিনিও বিতৰণ নকৰা অভিযোগ সুলভ মূল্যৰ দোকানখনৰ ডিলাৰজনৰ বিৰুদ্ধে ৰাইজৰ। এই ঘটনা ধনশিৰি পৰিষদীয় সমষ্টিৰ টিংবস্তিৰ। জানিব পৰা মতে, লেমছৰ পৰা ঠিকঠাকেই সুলভ মূল্যৰ দোকানখনৰ অধীনত থকা টিংবস্তি হিতাধিকাৰী ৰাইজৰ নামত অতিৰিক্ত চাউলকে ধৰি মাহে বিতৰণ কৰিবলগীয়া চাউল দিয়া হৈছে যদিও চাউলখিনিৰ বিতৰণত খেলিমেলি কৰিছে ডিলাৰ। খালি ওৱান চাইডত কথা শুনিলে নহয়। না, না, চব চাইডত কথা হ'ব লাগে। নাই, নাই, মই শুনাম। খালি এক চাইড। কি আছে মেইন কথা, মই চবকে শুনাম। শুনিব ৰাইট আছে। অ। আনহাতে নতুন কাৰ্ড ইছ্যু কৰাৰ নামত ধন লৈ ডিলাৰ ভীম বাহাদুৰ ওৰফে ৰঞ্জিত লামাই আজিলৈ কাৰ্ড ইছ্যু নকৰাৰ অভিযোগ তুলিছে টিংবস্তি ৰাইজে। কেলেংকাৰী হ'ল এই ৰাইজ পূৰা। কেলে বুলি ক'লে আমাৰ ৰাইজে যি মানে আমি বিজেপি গভৰ্ণমেণ্টে আমাক ৰাচন দিছিলে, ফ্ৰী ৰাচন, কি কয়, এডিশ্যনেল ৰাচন, এইকেইটা কি হ'ল, দিছে চৰকাৰে, আমাৰ গাঁৱতে আহি পোৱা নাই। আহি পোৱাটো মিনছ লেম্পছতে দিছে, লেম্পছ ছেক্ৰেটাৰীও দিছে, আমি গৈ পেলাই ধনশিৰিত বুজি পালোঁ। কিন্তু আমাক ইয়াত যোন ডিলাৰ আছে, ভীম বাহাদুৰ লামা, চৰকাৰী গাঁওবুঢ়া, সি এজেণ্ট হয়, চাউলৰ ডিলাৰ হয়, সি আমাক ডিষ্ট্ৰিবিউট কৰা নাই। আৰু এডিশ্যনেল চাউলটো আমি একেবাৰে পোৱা নাই। আৰু কালি কি হৈছে, যোৱা কালি আমাৰ পাব্লিকক মানে চাউল সি ডিষ্ট্ৰিবিউট কৰিছে, সিতো নাই, সি গুৱাহাটীত আছে। সি গুৱাহাটীত আছে, তাৰ মাইকী মানুহে ডিষ্ট্ৰিবিউট কৰিছে আৰু ৱৰ্কাৰকেইটা কৰিছে। কৰোঁতে কি হৈ গ'ল বোলে, আপোনালোকৰ যি আধাৰ কাৰ্ড দিছিলে, যি আপোনালোকে মানে বায়'মেট্ৰিক কৰিছিলে, এইটো ফেইলাৰ হোৱাৰ কাৰণে আপোনালোকে চাউলটো কাটি পেলাই আহিছে। কাটি পেলাই কাৰোবাক 30 কিলো পোৱা জেগাতে 10 কিলো দিছে, কোনোবা 5 কিলো দিছে, এনেকুৱা হৈ পেলাই আমাৰ ইয়াতে কেলেংকাৰী হৈছে। হোৱাৰ পাছতে আমি কেইটামান ৰাইজ উঠি পেলাই আমি আজি ধনশিৰিত গৈ পেলাই লেম্পছতে ছেক্ৰেটাৰীৰ লগতে সুধিলোঁ, সোধা পোছা কৰোঁতে নাই, অলৰেডি আমি দি আছোঁ। এইটো কাৰ্বি আংলঙত ক'তো কাটা নাই, আমাক ওপৰৰ পৰা দি আছে, আমি গাঁৱতে পঠাই আছোঁ। আমাৰ ধনশিৰি ছেক্ৰেটাৰীয়ে, লেম্পছৰ ছেক্ৰেটাৰী ক'লে, এইটোৰ পৰা আমি আহি পেলাই ইয়াত আমি চব গোট খালোঁ। এইটো কেলে পোৱা নাই, এইটোতো আমাক দিব লাগিব। এইটো আমাৰ যোন ভীম বাহাদুৰ লামা গাঁওবুঢ়া ইমান দিন এডিশ্যনেল চাউল ৰাখিছে, কি কৰিছে, ক'ত ৰাখিছে, গোডাউনত ৰাখিছে, এইটো ওলাই পেলাই আমাক দিব লাগিব। এইটো আমাক বিজেপি চৰকাৰ ইমান ভাল, আমাক দি আছে, গৰীব দুখীয়াক, আমাৰ দুখীয়া ৰাইজকে দি আছে। হা, লকডাউনৰ পৰা এইটো কিবা এটা ছিষ্টেম ওলাইছে, ইহঁতে কিবা এটা দি কৰি আছে, কিন্তু আমিতো ৰাইজে পোৱাই নাই। এইটো ভীম বাহাদুৰ লামাই ক'ত ৰাখিছে, কি ৰাখিছে, এইটো আমাক দিব লাগিব। নহ'লে আগত গৈ পেলাই ডিফুত যাম, ডিফুত গৈ পেলাই আমি যোনটো আমাৰ food and supply office আছে, তাতে আমি কমপ্লেইন কৰিম। তাৰ পৰা ওপৰত যাম, কিমান ওপৰতলৈকে যাব লাগে, এইটো আমি গৈ থাকিম, এইটো নাপায়। শুনিছোঁ, মোৰতো নহয়, মানে আমাৰ গাঁৱৰ কিছুমান মহিলাকেইটাকে কৈছে বোলে, "আমি ৰাচন কাৰ্ড বনাই দিম, আপোনালোকে ৰাচন কাৰ্ড নাই।" তো কাৰোবাক লৈছে 2000, কাৰোবাক লৈছে 2500, এনেকৈ লৈ পেলাই ৰাখি দিছে, কিন্তু কাৰ্ড বনোৱাই দিয়া নাই, বনোৱাই দিয়া নাই। এইটো টকাটো আৰু ক'ত গ'ল? কাৰ্ডো বনোৱা নাই, টকাটো ৱাপাছ কৰা নাই, হা, ঘূৰাই দিয়া নাই। এডিশ্যনেল চাউলটো 2021 এপ্ৰিল পৰা ষ্টাৰ্ট হৈছে, ছেক্ৰেটাৰীয়ে কৈছে, আৰু ডিচেম্বৰ পাছতে জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, 3 মাহটো ব্লক হৈছে, ওপৰৰ পৰা দিয়া নাই, এইকাৰণে আমি দিব পৰা নাই। এইটোৰ পৰা আকৌ পাছতে আমি এপ্ৰিল পৰা কণ্টিনিউ চলি আছে এইটো। Ration card? Ration card আমাৰ এই কাৰো নাই। এইটো ৰিনিউৱেল কৰিব লাগে, কিবা কৰিব লাগে কৈ পেলাই এইটো আমাৰ চৰকাৰী গাঁওবুঢ়া ভীম বাহাদুৰ লামাই লৈ পেলাই গৈছে, গৈ পেলাই ৰাখিছে। এতিয়া 2 বছৰ হৈছে, 3 বছৰ হৈ আছে। জব কাৰ্ডো এনেকুৱা ৰাখি দিছে। কাৰো ডিলাৰজনৰ ওপৰত খড়গহস্ত ৰাইজে এই বিষয়ে ন্যায় বিচাৰি ডিফু সমবায় সমিতি কাৰ্যালয় তথা প্ৰয়োজন হ'লে খাদ্য যোগান বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষকো লগ ধৰাৰ সিদ্ধান্ত লয়। ধনশিৰিৰ পৰা টিংকু ডিফুচাৰ ৰিপৰ্ট, কাট নিউজ। কাৰ্বি আংলং জিলাৰ চচেং ধেন্তাস্থিত ৰংবং ৱে উন্নয়ন খণ্ড আছেগৈ নগাঁও জিলাৰ জখলাবন্ধাত। জখলাবন্ধাত কাৰ্বি আংলং জিলাৰ ৰংবং ৱে উন্নয়ন খণ্ডৰ কাৰ্যালয় কি কাম? এই ক্ষেত্ৰত কিয় নীৰৱ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ? আপোনাৰ মনত হয়তো এই প্ৰশ্ন নিশ্চয় জাগিছে। স্বাভাৱিক কথা, জানো আহক ইয়াৰ কাৰণ। Rongmongbi উন্নয়ন খণ্ড নগাঁৱৰ জখলাবন্ধালৈ নিয়াৰ এটাই প্ৰধান অজুহাত যে চৰকাৰী কাম-কাজ সম্পাদনৰ বাবে প্ৰয়োজনীয় নেটৱৰ্কৰ অভাৱত এইদৰে উন্নয়ন খণ্ডৰ কাৰ্যালয়টি এইদৰে কাৰ্বি আংলং এৰি বাহৰ পাতিব লগা হৈছে। নেটৱৰ্কৰ পৰ্যাপ্ত হোৱাৰ ব্যৱস্থা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে কিয় কৰিব পৰা নাই? ক'ত গ'ল কাৰ্বি পৰিষদ ডক্টৰ তুলিৰাম ৰংহাং নেতৃত্বাধীন পৰিৱৰ্তনকামী বিজেপি চৰকাৰখন? জিলাখনৰ ৰাইজৰ উন্নয়নৰ হকে কাম কৰা চৰকাৰখন। আনহাতে এনে পৰিস্থিতিত এনেও বুঢ়ী নাচনী, তাতে নাতিনীয়েকৰ বিয়াৰ দৰে হৈছে কাৰ্যালয়খনৰ খণ্ড উন্নয়ন বিষয়া কৰ্মচাৰীসকলৰ। কাৰ্যালয়লৈ যোৱাৰ পৰিৱৰ্তে ঘৰত বহি বহি ভোগ কৰি আছে মাহেকীয়া বেতন। আনহাতে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ চিইএম উদাসীনতাতে এনে সম্ভৱপৰ হৈ উঠা বুলি মন্তব্য কৰে স্থানীয় সচেতন ৰাইজে। Rongmongve block along monit vang chevangveve pu ko-an ahok iklo? Dak kevang mane heri latum vangpo, ahut pen vangpo, ahut pen vangve. Lapulo. Oh. Pini ke bang ko-an iklo vang ke? Pini hala kene chumarli hala baju ini do. JE la, BDO lahai atum vang ik ma? Vangve. Vangve. Patumi vang ik ma? Tumi je bar ke vangve. Te parnisi along ke? Ansi malom ke gomlong le vangve bo. Neli ta vangve po. Kelang di. Oh, tangte alang la Jokholabandha si bangso block ajat akam le klem dang bisa me hadak Jokholabandha si dam nangkok pu ko-an ahok lo? Dak ahok mane la internet kavelo, net kave ajoine si, net kave ajoine si dak he Jokholabandha si do nangkok lo he. Oh. Dak kam klem nangkok lo. Dak abang ke jat ta klemkledetlo bo? Oh, dak klem ta soi detlo, net kave ajoine. Net kave ajoine lo di. Oh. La staff sita la JE punoi, pen di kiba accountant atum punoi. Dak ante staff atum kevangve atum do-o ma? Da, JE atum ahut pen vang, ahut pen he, kon da pen Loskot la vangbom, ta pen vangbom mane bek bek kam do ko. Vangvedet tahai poti. Ningkan ko-an bak dolo la Jokholabandha kepon ik ke? Lake 2018 lang lo. 18 aningkan pen ke hadak lok lo? Oh, nangli abang ke ladak kopi iklo? Dia dia na. Yo. Nangli ta dak Rongmongve block along si klem iklo bo? Dak ta. Oh, nangli men ke? Neli Longsing Timung. Oh, acha, acha. Dolamara pora Rangsina Bey report, KAT News. পশ্চিম বংগত অনুষ্ঠিত MRS Universal India 2022 প্ৰতিযোগিতাত প্ৰথম বঁটাৰ সন্মান ডিমি হানচেপি। ৰাষ্ট্ৰীয় ভিত্তিত এই প্ৰতিযোগিতাত প্ৰথম স্থান বিজয়ী ডিমি হানচেপিলৈ আগবঢ়োৱা হয় ট্ৰফীসহ 1.5 লাখ টকাৰ চেক। খ্যাত লুকাই নাথাকে। পশ্চিম বংগত অনুষ্ঠিত MRS Universal Indian 2022 প্ৰতিযোগিতাত কাৰ্বি আংলং জিলাৰ হৈ ডিমি হানচেপিয়ে অৱতীৰ্ণ হোৱাৰ খবৰ সংবাদ মাধ্যমত বিশেষভাৱে দখল কৰা নাছিল যদিও বিজয়ী হৈ অহাৰ পিছত চৌদিশ বিয়পি পৰিল প্ৰতিযোগিতাখনত প্ৰথম হৈ বিজয়ী হোৱাৰ খবৰটোৱে। আজি হোটেল সিংহাসনত MRS ইউনিভাৰ্চেলৰ বঁটা বিজয়ী ডিমি হানচেপিক সাংবাদিক তথা ৰাইজে উষ্ম সম্বৰ্ধনা জনায়। Tarik kethom arni si hadak West Bengal along chepate do-iklo. Lasi hadak nelitum kadokave state thomkep do, hadak state thomkep angbong pen nelitum Mrs. Lasonsi hadak chetong-iklo nelitum, Darjeeling, West Bengal, Calcutta, lapen ke Delhi, Chhattisgarh, Raipur, lapusonsi prekjam prekjam adet a state pen sami nelitum chetongpik hadak, lasi hadak angbong pen neli abang top five an dun-iklo, si top five angbong pen ako non neli number one mate winner neli chepa-un dun-iklo. Hala hadak kachepate along jitu neliphan nangkejapon abang lake, kachinghon inut ma'am do, Chaudhary ma'am pu, alangli non Guwahati si do. Hala abang neliphan nanghonpik mate neliphan lapuson modeling alen nangdunnoi nangdunte nangthekji ba nangbor-idun pamenoi nang mo arnisi nangphan sitame nang Karbi Anglong arat aphan nang nongme vanpi thek pu lapuson neliphan, lapuson alam keme kipu nangkejapon laso ining kachethe si neli labangso Mrs. Universal along sitame neli chepate dun-iklo. Nangkeja abangpi lake, Chaudhary ma'am Guwahati si do. Neli labangso Mrs. India along chepate dun-ik aphrang neli dak Karbi Anglong sitame chepate dunlo, Kaziranga Talent Hunt Society pu 2001 aningkan ta labangso along. Hala dak pensi neli Mrs. a platform abangke longdun-iklo. Laso pen aphrang jitu neli korjangko abang neli ning hangpik lapen halaso sitame neli labangso modeling aphan neli ning hangpik sitame halaso lapuson a-platform avedet amatsi halaso abang neli lapuson chepate dun longledetlo. Sitame non neli ako lapuson hem recho boche pen lapu kachinghon achor sitame alangli neliphan nang support dun pen ajok neli lapusonsi non abang Mrs. platform pen neli chepate dunsi kechengsi abang Taralangso along neli chepate dun-iklo. Ladak pen det ako neli lapusonsi Mrs. Assam hadak sitame neli Rukmini Nagar along hadak chepate dun-iklo. Haladak neli tourism Mrs. India, Mrs. Assam hadak si neli winner longdun-iklo. Lapen det pen ako neli puthot ako dunchelo North East Style Icon. Haladak season 4 along hadak sitame neli chepate dun-iklo. Si hadak sitame ako puthot neli Best Model Award si ako neli hadak longdun-iklo. Lasi hadak pen ako puthot non Mrs. India mate Mrs. Universal India along neliphan hadak neli men select ponsi neli hadak chepate dunlo. Neli kachoro kepi kangtung abang ke lahelo, neliphan non jitu nang support mate neliphan nangkejapon atum aphansi neli choro pi ingtung lapen neliphan nangkacherapdun atum. Lasonsi makeup artist alangli Longki Tokbi la sitame neliphan nangcherapdun-ik-olo, lapen adunthu grooming nangkethan Miss Clearmina Bongrungpi la sitame neliphan nangchepadodun pen neliphan nangcherapdun-iklo. Lapen ke adunthu kekan anu sitame jitu talent round do hadak, labangso talent round along sitame Miss Dengmi Ronghangpi alangli si neliphan kekan nangthan pensi alangli sitame mesen apor chepaduk pen neliphan lapuson nangthandun-iklo, si alanglitum aphan neli choro pajir-iklo. Mrs. Universal India haidundet pen jitu neli non keklem pon jangdeng abang lahelo, neli kehai aningve amatsi ajo si nelitum hadak contract sign neli klemkang-iklo, contract sign chetokang-iklo ningkan hini apharman non nangpo. Lapusonsi neli chetok ke lahai chetokang lahelo non non. Stephen Teron report, KAT News. আজি অসমীয়া prime time বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।